హలో గైస్ 30 డేస్ 30 బర్డ్స్ 2.0లోది 7th బర్డ్. టైగర్ కోసం 3 అవర్స్ తిరిగాం, కానీ ఎక్కడ టైగర్ కనిపించలేదు. కానీ ఈ డ్రై సఫారీ మాకు ఈ 9 కలర్స్ బర్డ్ ఫుల్ఫిల్ చేసింది. 9 కలర్స్ బర్డ్ ఏంటని చూస్తున్నారా? దీని పేరే ఇండియన్ పిట్ట, నవరంగ్ పిట్ట అని కూడా అంటారు. నవరంగ్ అంటే 9 రంగులు. ఈ బర్డ్ ఒంటి మీద మొత్తం 9 రంగులు ఉంటాయి. ఈ ఇండియన్ పిట్ట వచ్చేసరికి పిట్టిడే ఫ్యామిలీకి చెందినది. ఇదే ఫ్యామిలీలో ఇంకా 6 రకాల పిట్టాస్ ఉన్నాయి. దీని ఇండియన్ పిట్ట అని ఎందుకంటారంటే దీని నేటివ్ ప్లేస్ వచ్చేసరికి ఇండియా, అలానే పిట్ట అనే నేమ్ వచ్చేసి మన తెలుగు నుండి తీసుకోబడింది. సో మొత్తానికి ఇండియన్ పిట్ట అని అంటారు. పిట్ట అంటే చిన్న బర్డ్ అని. ఇవి చూడడానికి చాలా అందంగా ఉంటాయి. ఈ బర్డ్స్ ఎక్కువగా దట్టమైన అడవులో కనిపిస్తుంటాయి. అలానే వీటి ఫుడ్ కోసం నేల మీద వెతుక్కుంటాయి. చిన్న చిన్న స్నేల్స్, ఇన్సెక్ట్స్ వంటివి ఎక్కువగా తింటుంటాయి. మెయిన్ గా దీని కాల్ కోసం మాట్లాడుకోవాలి. ఇది చాలా క్యూట్ గా అరుస్తుంది. అలానే వింటర్ సీజన్ లో వేరే లొకేషన్లకి మైగ్రేట్ అయ్యి వెళ్ళిపోతుంటాయి. అలానే నెక్స్ట్ బర్డ్ ఏం వెతకాలో కింద కామెంట్ లో చెప్పండి.